nó tiệt co một tàu lú nâng rồng lợn ra co rồng xia nhóm lì ra đợt nọ cũng giờ tàu tua là nhà mua tua đợt ít tu tiền lâu thia cái này cháu ôn hiểu ở gì thì ở phong ở dư trộm lăng cháu sai sẽ đợt số lăng số tù họ càng nên lúc sinh hợp là cũng ra đợt nọ thia cái cô dùng một thả thầu pi một đợt thầu sầu sẽ hay dùng một pi một sầu trong lì trà cái này ở trên đề cũng đợt cụ thầu pi một đợt thầu sầu nên thì nên cả sẽ hay tiền ra đợt nọ nếu họ mua pi thiết sầu một trong lì trà lúc sinh hợp thầu đó cái thì cũng một lúc nó nhông thắt trả lên đợt cậu bao sòng đó thì bé mua bao thu tự bé bao thu tự nó mà giờ ít tu mộng mà giờ tu mộng lâu và dù cho mình nhọ bé tu đó thì bé tu đó mà cũng bao lần cho tu mộng đó bé tu mình nhọ cái lúc sẽ hợp thông đó thì chỉ bao hai tiền sáu cha cũng nhận theo cũng chỉ là phân cỏ yếu nhận nu mù dù cho nhận tự đó và cha họ chỉ muốn cho một trò trong độ trà mà đợi bé giòn đó mà giờ mới lúc nhận trà nhu là giờ lúc nhận trà tự và sợ đợi giờ một trò nhu trò tự đâu bốn đầu và giờ dèm lo giò tất nhiên cũng chỉ bảo hai tiểu cha cũng nhận theo cũng chỉ là họ chỉ cho biết cho tự cho một trò trong phân đầu chỉ phân cỏ cũng nhận nu bài giò thiên nhận nu bài dù sư chỉ cũng nhận nu mùi dù cho tự nó nè vì đâu khó hai tiểu giờ chỉ cho giàu chỉ bao thùng gạo chỉ tết thầu chỉ là họ sai chỉ tàu lô cha chỉ tàu thiệt họ cũng chỉ cũng vẫn lo lời thiết chỉ nên nó bao thu tự nó chỉ cũng vẫn bảo lần sai tàu vì đâu khó tiểu tít thùng mẫu dù sư chỉ thầu có cha tù mẫu là giờ tiểu có ta khi tụi mộng dây kê lợi chế, chẳng ta cũng chậu ca thiết có ta dây cũng tàu. Giờ lúc sẽ hợp thông ta mà họ bế rò họ mà dân mua cho trong tùa sợ đợt phát mùi dư tự thiết. Dư tự dư nhu thiết. Một lý của hành đó dân mấy lúc này trả nhu ở nhóm đợt bế rò đợt bài bó đầu đê đê ta rò ta xì mà chỉ bó ở tiểu trà. Họ bế rò họ ấy in ra dễ phân nhẹ nó nên nó mùi dư nhu dư tự lên đợt. Chế cho mình nhỏ dâu ít phẩu lý dùn tờ là dâu đuôi dùn tờ mà sợ đời dân tôi mùi dù tự dù nhu. Nó chạy tàn thò xứ mà dân nó chứ nhu chứ tự đoàn đình đình đần tờ tôi được bồn ra trong khăn lợ. Chế lúc sẽ hợp thông tờ bế sợ đời cho phong dư và nên nó mùi dù nhu dù tự nó dân chóng lăng đầu tù ta xì mà. Thông tờ cho cô sợ hóa sự trâu bế ít tù dân lâu tùn xài. Tù dân lâu nó mà cô dân ít tù dân lâu mong lâu. Cô chỉ cho cô nhẹ thiết cô chỉ là cho dân lâu hậu chế. Tất nhiên tụi dân lâu nó thế cũng nhờ là mà những ít chữ những sĩ lưu sĩ kia thế thì bây giờ mới hồ dân lâu. Mà cũng những chỉ bao đợt lúc họ bao hay thì ở trả bây giờ hồ dân lâu. Chỉ lý thảo dụ lo là một chế cũng nhờ là những khi hồ dân lâu nó sự dân lâu thế bao nó sự. Tất nhiên mà cũng những chỉ do kia nên nó cho dân lâu là cho bao hậu chế. Khi lúc sĩ hợp và bếp phong mùi dư dư tự nào chế cũng dự sự trâu bế tụi dân lâu thế tụi bao người tụi sáng câu chi. Cái tuần sáng câu chi nằm mà những giấy tuần sài của tôi nhưng mà lúc nó nhông thắt trả lên tại cậu o là cậu bé sòng đào lợi thiên ta. Thế chỉ mà nó những giàu của mình chỉ. Giờ dù mỗi hai chế tàn thò bé cho sẽ đợi mùi dư nhu dư tự nhất trong lúc sẽ hợp thông đào chế. Cũng những giờ tủ lo đoàn đài đợi bé cho và sẽ đợi mùi dư nhu dư tự nhất trong lúc sẽ hợp thở. Chế phâu thế giờ lòng cái tuần sáng câu chi nào là những giấy tù và những lo trở lợi thiên. Cái lúc sẽ hợp thông đó chế cho nên mình nhỏ dầu và dầu dùng đó là cho lúc dạy dùng đó sẽ đợi một dư nhu dư tự mà tế cho mà thất thá bảo cờ lì. Chế biết sẽ đợi là một dư nhu dư tự chế chống đồ phân đạt trong găng lò ổ lì hành đó yên chỉ sĩ hậu chế. Như là một nhiệt đồ phân đạt trong găng sư o lăng bê lăng ổ kê. Vì đâu khó thì sĩ thá bảo lì đó chế có hậu tụ tư chế con trò tùn đó. Cho nên đó lúc sẽ hợp thông đó chế bây giờ là tùn sáng câu chi nào nên sợ họ sự cú. Vì đâu khó tiệc của giấy tù ở lo thế bao ta là chỉ dù họ chỉ tháp lo thế dù những cho rong hay rong. Mà bế tù bao thế tù dân lòng cái tùn sáng câu chi nào là những nhà phá của lo mình chỉ là chỉ. Nếu cũng chơi xa là chỉ. Nếu chơi chỉ hậu đó cho nên nhỏ dòng tới thế. Chỉ nếu chơi sử đó cũng chỉ ước chơi phân ok nữa. Chỉ bế tù bao thế tù dân lòng nông gỡ mạng gỡ họ chỉ mơ tự. Chỉ nếu nó là họ mua áo nhẹ tu nhu sức. Chỉ có tuần sáng câu chi nó dân niên nó cha ở nhà tu nhu nó tu mùi dù hoặc cụ là của dân niên nó cha bé cho niên tự nó tu mùi dù thế sự nhau linh đã bé cho tự chế tu mộng mà sẽ sáng ta ra vì trước khỏi thì tu mộng thời chế dân nhà tu à dù cha niệm nó pha cho nên mình nhuận thời chế nhưng mà cha uẩn nụ uẩn mò chế nhưng mà tự nó sẽ sáng cần cầu thì dù cha thâu lời hậu rõ tu mùi là sứ chế dù dân bỏ kia lua sổ cú chế dù chạy khi đó sống đó cậu chê tụi một từ nên tao kế tới tụi một đồ bồn đạt trong găng lợi sư. Thảo hóa tụi một cho đồ bồn đạt trong găng lợi lò.
เนาะอยู่สาใจเรายังใจเหนือนรอกเกาเหนือนอนือเราตัวอุตโตนอลีถอยู่ฮัจิสาใจเราอยู่ฮัมงกุนจงตัวผู้เปเตขันตงจะรู้เสียเนาะเปตุยเราที่ตัวพ่อกับตุนแสงกจีนาเจเนื้ออยู่อันเนี่ยตุนยูสุเจเนาะจีสุนเราเราจะเนื้อจะสุนรอกกูเกี่ยงเด็กเจเปเสดยังมูโอเคตรงนั้นจะจงได้สมถะอุศิสุนเราเลยเจียตาสุนเราเจอึพลอนอสุโอเคตัวขอเตจเรายังดีมอดอยู่เจลูกนี้เสียหายตาสูงเลยเจ็บเพิ่งเราทัวสูงเนาะยังก็จีอื้อชี้สูงเจ็บเพิ่งเราสูงโอเคนะแต่สิ่งก็จีเราอันเนี่ยตู้ยุ่งแต่มันยังเสียสังเกตแต่สิ่งมันก็จีกูหายยังใจจีไล่เจ็บหมดซาตรงจ้าเจ็บอยู่เพิ่งใจในหมดตื่นในหมดตัวอุตโตนอโลเจ็บได้ถอดเจ็บชวนก็จีย้อยอีหลังตัวเปเตกันตงซื้อเจ็บก็จีจะให้ตัวกูให้เตียเสกุปกะยากุกะนะเจ็บก็จีงก็จีถ้ากูใจเนี่ยเราไปตุตื่นเถอะไอตัวหมกตื่นในปวดห้าเอื้อหลังใจกูทะเลหายตรงกูจีหายเตียเนี่ยนอนใจไร้เคอตัวตื่นในห้าเอื้อใจเคอไอเช่นหนึ่งปวดสาใจหายเตือนสาใจเจก็หนึ่งท่ากูใจหล่อเต่าเคอยันหนึ่งกูหายเตือนชันชายป้องเจกูทะเลหายเตียก็ซ่อนชายตื่นหมกกูใจวันเตยโดนโฉลเจหนึ่งมารีโจต่อกูเนี่ยนอนดอกเกาะเจหนึ่งมาเคอกูซื้อเจเนี่ยนอนจีป้องละจะลินเดอกูจีทะเลเฉาใจตื่นท่ากูเนาะเจงกูจีใจอีโจอ้อโจจีป้องเจงกูจีเจอมัวมัวเสียนทักกูใจตื่นตาจ้าตาจ้อวิธีขอเตียอยู่ใจตื่นลีนอเลยเจได้ถอดกูจีอ้อนหินยุ่งแต่หันนอโจมุดโป้ต่อเตะละล่ออยู่จีดีใจเฉาตื่นดอกก่อเจอยู่จีดีเนี่ยนอตาตื่นก็ตื่นมุดโป้ต่อกูจีอ้อนหินยุ่งเจอยู่จีไล่มุกตาลีจีดีใจเฉาตื่นดอกก่อมูซื้อเจเป้ปล้องเนี่ยตื่นนอมาอยากตัวหม่อมมุกขัดตื่นเลยเจจันเนี่ยมีหนวดแต่ยังมุกอีช้อยช้อเลยก้าซื้อเจ้าตัวยังกูจีเนี่ยน้องอ๋อตัวยุ่งเด้อมุดตัวป้อเป็ดเต้าคอเด้เด้อเลยเจ้าอึพังใจตื่นเจ้าอึพังตาตื่นเลยทำเลยตื่นก็ตื่นมุดตัวป้อเป็ดกูจีอ๋อตัวยุ่งเจ้ามาเลยทำมุดตากูจีอ๋อตัวยุ่งเด้อลำมุดเจ้าเจ้าลูกชิ้นหันเท่าเจ้ากูจีกูปอดต่อให้เดียวโอ้ยังท้อกูใจตื่นลีนอเทียเนี่ยน้องว่ารอลีนอมาย่องจีหังหัววันเต้นเด้อเจ้ากูจีอยากให้เดียวมุดก็เต้ามุดจูยุ่งเทียเต้าเท่าเจ้ายุ่งน้องรอมุดเด้อเลยเจ้ากูจีอีหลังซื้อเจ้ายังลำมุดตาเคืองกอลีเจ้าทั้งลูกชิ้นหัวก็จีนทั้งกูใจตื่นเพิ่งใจตื่นหมดตาก็จีอ้อทั้งยุ่งเทียเพิ่งใจตื่นหมดตัวอุจงนอนเจ้าฉันก็เลยก็จีจะฮ่าอยากสื่อกูเทียโลเจ้าลูกชิ้นหัวนอนเจ้าก็จีอื้อเจ้ายังอยากเตรียมหมดซ้อนตัวตัวปนดักชาตื่นดักคอยเชิญจอยุ่งจอตื่นนอนรอเจ้าก็ยังอยากเตรียมใจเติร์ตื่นตัวอุจงนอนซื้อเจ้าลินเดอร์ช่วงเดอร์เป็ดเจ้ามือยุ่ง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 ตื่นอีส่งทั่วเปล่าป้องถาเราหมดตัวช่องต่อการนะเจ้าถนอยู่กูเป้าเหนียหลวงก็หองก็จีหรอกุนดอกแค่มีหลวงก็ตัวมีออฟหอพอตื่นร้อนดังเลยเทียจะจำหมดเลยเทียถ้าฉันมาเหนื่อยเทียอยู่ยังชิชิสื่อยังเนียนนู้ใจตื่นยูยูยูตื่นเราอุจงนอเจยังรองนี้เต้นหนูมัววะชิชิรู้เทียชิชิสื่อเนื้อซื่อยังฉันจะกล้าสาให้เตียวชิทะยาลินดอยากเห็นเราลุชิเหอถงดอเจจะไม่ทุ่มเหนื่อยตุ้หลัววะกูรวยยาลิกูดอเทียเจ้ากูย้อนโอเคดอกหัวเป๋ยจอหัวเทียเจจะยิ่งเนี้ยกูจีตาจ้าตาจอเจียมมันดูนเดอจะจีดีตัวถังกูจีดอกต่อเจน่ะเจียด้วนนู้เจียกูจีอุ้มอยู่ตื่นเจียกูจีทะเลเคลียดกูให้เตียวจ่าเนี่ยมีหยดหลนดองแต่เพิ่งต้นทางกูจีย้อนเทียเพิ่งหายอู้หายนอนตรงกูจีเทียหายเตียวอยู่งกูจีเจียกูจีอุ้มมาอีจื้อยังโอเคยังเนี่ยนู้อยู่ตื่นเทียอุลีหายเดอยังจงลิงกูเหมือนทางนู้ซื้อแต่สีวจ่าทักกูน้องกูจีหายจอหลงเนาะกูจะจีดีน้อเต้าให้เตียจะจงกุลีมอมอกูเชื่อเคเทียจงกุลีกูจะจีดีคิดคิงกูจีเกอไอจีสาปุ้งกูจีถักหลุนเจ้าเจกูที่ได้หายเจ้ากูจีให้เตียก็กูจีจีซ้อนตอนหนึ่งถักจีซ้อนตอนหนึ่งย้อจะนึกตัวละก็กูจีกับจีเขียวมือปืนจีซ้อนตอนหนึ่งถักนะเนอะยังกูจีหายเจ้ากูให้เตียกูจีนี่จีสาถักได้สิมาเนื้อพังตัวกูที่ได้นุ่งจงกูจีให้เตียไอยาลินได้ก็ปอนเยียนเนอะกูจีกูเต้ดอกกูให้เตียกูจีกูเหนียเทียแต่ฉันมันกูจีจีต้องสาถามมองทารุษีเหอว่ากูน้องกูจีหายลีนอเจกูฮ่าอย่ามองเสียโลเจอีจื่อมันกูจีอือเจจงลิงกูเหมือนทองนูซื้อแต่ฉันรุษีเหอว่าทองกูจีปีถามมองนะเจกูจะจีชี้เสียดองกูจีเจงกูจีหายลูดอกกูแล้วกูยังจีสาเต้งกูจีกูจีที่ลีหายดอกกูให้เตียก็ชักจีชี้อ่ะกูมาลีจีถามละกูที่ลีหายตรงกูจีให้เตียก็ชอบถามแล้วนะ
ยาลินดาลูชิหักทอลอมูลอวจาเนี่ยมองเดอเนี่ยวันนี้นาตุหลัวหัวลืดเดอเนี่ยหัวเป้จอนเดอพังอิชิโตมุถังกูจีโลเจงกูจีอื้อมายังชิชิสื่อเจกูจียังเคลียกูเตียนนะมองเนี่ยมองเดอจังตัวเดอกูเจกูจีจีเสียดงกูจีเจลูชิหักทอเจถนนกูจีจะป้าต่อให้เตียเดี๋ยวผมเชื่อกูยังกูจีเทียกูลงกูจีแล้วไอ้กูที่จีปุ้งกูจีถามมองยาลินดาเจอยังชิโตชิถาลิแต่ชิโตน้อยเจงกูจีจีนข้าเสียลินดาหอยาลินดากูหล่อกูจีนคิงกูจีเจอจีนไม่จะเกวเนี่ยน้อยเนี่ยนู้ว่าเกยรองลินกูหมดท้องหนุนเดาเป่าขึ้นละมัวเกยหลงกูหลวนเจ้าเจ้าทั้งลูกชิหาว่าอุ้ยหัวเป่าขึ้นจะเกวรองลินกูหมดท้องหนุนเดาละมัวเกยหลงกูหลวนเจ้าเดาตัวร้อยหนุนตุนเดาซื้อเจงกูจีเนี่ยเที่ยงกูจีจีก็จะเป่าตัวเดียวว่าจ่าอินดูน้อยรองกูลินกูจีอุ้ยเจ้าจะเจอละชิท้องลินกูหมดท้องหนุนละเอวจ่าจงกุลิอุจิริจ่อลินหลงกูหลวนเจ้าละเจ้าลูกชิหานองกูจีเนี่ยเที่ยงกูจีจีก็จะได้จีปุ้งกูจีต้องหมุนท้องกูยุติละนะเจ้าจ่าจะได้ปองกูจีอีตุนยนูมัวท่าจ่าลินเดอร์ยิ่งช่องจ้วช่องเดอร์ต้องหมุนร้องกูจีละตุนยูละซื้อเจ้าตัวต่อเป็นนู่นเดอร์ละเจ้ากูจีจีตัวลีเจ้ากูที่นู่นตรงกูจีตุนูเดอร์ให้เดียวเจ้ากูจีหาจีตัวร้อนยูละกูจีตัวมีหนวดนู่นเดอร์ที่ได้หายดอกกูให้เดียวกูเนี่ยเท่ากูจีก็จีปุ้งกูจีตัวละไอ้กูเนี่ยเท่ากูจีก็กูตัวละซื้อกูที่ได้เดียวไอ้ยาวเจ้าก็เนี่ยเท่ากูจีก็หาจีปุ้งกูจีตัวละนึกว่าให้เตียนึกชิบเอาเทียแต่ชิเนี่ยเทียนึกจริงก็ชิปุ่นนึกตัวละเจ้ากูกูสาให้เตียแต่ยองเชยอนึกเนี่ยเทียนึกจริงเลยก่อนนึกมุนทะเลวัดเต้เจ้าเทียชิเต้าตัวซื้อแต่ชิวเจ้าลูกชิเหินเท่าเราหมดเต้าเปล่าชินู้ต่อเก้าเราเจ้ากูจีจะจีดีจีตัวละเจ้าทั้งนองกูจีตุนุจะพังตัวตาจ้าตาจ้าซื้อลูกชิเหินนักกุญยองกูจีก็วิ่งเดินขอเตียงกูจีอือมายังอีจื่ออยู่ตื่อว่าเกยุยุว่าเกยเราเล่นเด้แต่จ้าตาจ้าเอ็นหุ่นนองกูจีจีดีจีตัวลีเล่จีดีวัดดอกกูจีดีจีสามมืออยู่เป๊ะปั๊ดตื่นเดาลีเล่เทียยาลินดาลูเชื่อถงดากูยัวเชื่อคือวิ่งเดินขอเตียอยู่หาจิตต้องมั่วปังสื่อให้ติยมุทานในตัวติเจเทียลูกชิหาวันหนึ่งเที่ยวอยู่อ่างวักเกมาอยู่กุ๊กไก่ไฮโลตอนหนึ่งแต่ชิมาทุกนอจะเราจะได้จีบปูหนึ่งตัวเลยเจโอ้ชิมาปังสื่อมันทานในตัวติเจเที่ยวโลจะทุกนอกูจะยัวยัวเสียตาจ้าตาจ้าเที่ยวกูจะได้จีสามมืออยู่ตื่นเลยเจกูไฮโลกูเนี่ยเที่ยวกูเจอแล้วไฮเตียกูจีมืออยู่ตื่นละก็จะคือมืออยู่เจกูเนี่ยเที่ยวกูเจอแล้วไฮเตียว่าใจเนี่ยนอกูหาจีมืออยู่ละกูตัวยังจีปูจะคือมืออยู่เลยจีปูจะมัวมืออยู่เลยหนุ่มตื่นหนุ่มตื่นละกูตายยังจังมืออยู่ตื่นเสียว่าจันหุ่นนอกูจะกลับมืออยู่ละกูที่นี่ให้เตียต่อเป็นหุ่นหน่อยจงกูรีกูจะสามมืออยู่ละไอ้เช่เนี่ยน่าจะคือประกาศมืออยู่ยังละกับมืออยู่จะกลับห้องมืออยู่ไอ้กูห้องมืออยู่เต้เจ้าขอเตียลูกชิ้นหัดทนเดาเจยังมัวจะเนี่ยมีหน่อยเยาว่ายังลอยป้องตานถ้าเป็นมืออยู่ยูยูตื่นแต่ยังหายแค่เจ้ากูให้เตียขอเราจีปุ้งกูจีตัวเจวิญญาณกูจีอุชิทะเจนึงเนี่ยเทนึงจีแล้วที่เราจีปุ้งกูจีตัวละนะนะเจกูยังป้อนเจ้าจังให้เตียยานินดาเจแต่ร้องกูจียังจีตัวอยู่ตื่นละแต่ถ้าขามูอยู่ตื่นเรามันสะท้อนแต่เธออยู่ตื่นเจยันย้อนกูจีเขาเจวิเชียจีมูอยู่ละจักก็จักกูมูอยู่ยานินดาลูกเชียหัดทนดาเจกูเนี่ยละที่ลีให้เตียยากูหัดจักกูมูอยู่ละล่ะก็กูหัดเรามันด้อกูเนี่ยเท่ากูจีละโอเลียวเต้จ่อหัดเจจักกูมูอยู่เจทองกูจีจีตัวมูอยู่ยุ่งดาละเจกูจะจะลีหัดจีมูอยู่เป๊ปัดตื่นละเทียเจลูชิเหินเท่าเจโอ้ถนอเจจะจะลินจนจองกูจีตาจ้าตาจ้าโลเจจีป้อวัจจะที่เจจีเชียให้เตียจะลิจะลองเชียต่อมูทังกูจีเราติเจไอจันนึงเนี่ยเที่ยนึงจีละโยป้อละโยเจแล้วกาเลียโลวิโดคอยเตียอยู่จะลินจนจองจอนหนึ่งเที่ยจะลิเชจีต่อหนึ่งลิละจะลินเดอกูที่ต่อมูทังกูจีเราติเจนะเจลูชิเหินกูมูทังกูจีเราติเจเจกูจีที่เคลียร์ดอกกูให้เตียตุยจะหาเตียงกูจีเนี่ยเที่ยงกูจีจีละป้อให้เตียอุชิทะวิโดคอยเตียถลุเนี่ยชิเหินว่าอุจีป้อเนี่ยจะเนี่ยเกยรองลิงกูหมดท้องนูเราหมดเก่งกูท้องเจเป๊ะเสด็จมืออยู่ตื่นเดอเราจีจะหาเตียงกูจีอุซื้อนั่งเจ้าหอบไปรอยังมุ่งเจ้าจ้องเจแต่เนี่ยมีอย่างยังมุ่งเจ้าจ้องเจทารุณเนี่ยชี้เหว่างกูจีอือจีริชี้เหนื่อยอือจีริชี้ถ่านเด้อเจต่อจากเนี่ยมีอย่างยังหอบเป้าให้เตี้ยอือชี้ถ่านน่ะหรอวิญญาณเตี้ยรุ่นเนี่ยชี้เหทนเด้อเจอือเจอจีริหอบจีจ้อลียาตาเท่าหล่อละทารุณชี้เหว่ายาตาเท่าหล่อเด้อมาอือเพิ่งใจตื่นว่าเกยเทียเต้เท่าจะจีริมุ่งเจาะเพื่อเป็ดเต้กันดงร้อนยูซื้อ
但是路年时候我二十年的了解二整成差在讲天没有要报的路时候都在读就二在读那路时候都我二在读了那就二走这里那么台的路年没有接一个中国人够去二鸟的好就二走这里没鸟的好路年没有接好了唱说梦了也唱别叫那题头路时候我二人鸟的好就二用没肉是不肉是塔的好这真的没有要这包还得有这里没肉是他肉是可都好里闹咯这真的没有要这里那么可以等够几年听够几次听够几年听够几次听你几半够几都没有得了头车看到够几个可以都过还得够几年够没够几年够几年够够几这里可以先够几天够不到不我给不到没再给你几够这里还等够几还得一个还得加都够年数ก็จีที่เรียกให้ดอกกูให้เตียกูให้ดอกกูเนี่ยให้เตียเอื้อยังว่าเกย์ได้ชิมาเอื้อยังชิตาวเนี่ยเนาะวอลินดาจะกูเนี่ยเจกูก็ให้เตียว่าจะอยู่ชิจิเซียลีกูเนี่ยก็เทจิปุกูตัวยุติละกูที่เรียกให้ดองก็จีให้เตียทอดสีตัวยังวิญญาติกูซื้อเอ็กก็ที่เรียกทอดเจแต่ชิจัลีจาล้อทอดก็จะสีดอกกูเทียก็จีที่เรียกให้ดอกกูให้เตียชิวลีจาซึ่งก็ลินนู้นก็จีจีแล้วตัวยูตื่นละมาก็จีย่อกูเกอไอ้ย่อลินเด็กกูเนี่ยกูปนย่อก็จีกูทะเลหายตรงก็จีหายเตียกูมันย่อก็ชับเปล่าเลี้ยงถงเด็กกูสายเตียเตียงเชียย่อก็จงจีเต่าตัวซื้อเชียย่อก็เนี่ยเท่าก็จีเลือดมั่วหรือได้จีจีก็ไอ้ก็จีเต่าตัวซื้อแต่ฉันกูต่อยนู้นได้นู้นเราจีปอกก็ตัวไอ้กูทะเลนู้นก็ตุนนู้นแล้วก็ตุนนู้นหายเตียก็ตุนนู้นจีเป้าเทียก็เนี่ยเราจีปุ๊บตัวเจจีตัวละซื้อเรียนแต่ลูกชิ้นเหินเท่ากูมาเรียนน้องจะเนี่ยมีหยดยาวไปเสด็จยุติแต่เรามาเคลียร์ดูกูให้เตียก็เนี่ยเท่ากับจีเลจิปุก็ตัววิญญาอุชิถ่ายเลยเป้าละที่เรียกว่าดูกูเจจิเชให้เตียยันเรียนแต่เจกูยังจีมุยุติเลยเทียวิโดขอเตียจะกูมุยุติเราที่จีปอกก็ตัวไอ้ข้อเชื่อเคลียร์เนี่ยนู้นจะการมุ่งเลยอุตเตกูเชื่อมันย่อก็ชับเปล่าไอ้จีเลท่าก็จีตัวเลยเจกูตัวจีมุ่งเลยเทียกูที่เรียกก็จะกึมุยอละก็จีกูหายดอกกูหายเตียทอดสีอ๋อเทียดเจก็จียังสาตัวมุชับเปล่าแต่ชีวิตย่อหายเตียก็จียังอีหลังสายซื้อยังก็จีเนี่ยเท่งก็จีจีเราจีปุ๊บตัวเลยเจก็จีทะเลวัดจีตอลิจายก็กูจัดสีดองก็จีกูทะเลหายดองก็จีหายเตียจูลิจางก็จีกูยังเป่าเลยหายเตียแต่จอก็ยังจอกูลีกูจอก็แต่ชีวิตย่อหายเตียก็เนี่ยเท่งก็จีเราจีปุ๊บก็ตัวซื้อไอจะเราจีปุ๊บอึมุยุติเลยล่ะกะเลียไอกูมาลีตัวเท่าก็ยังเด็กเจน่าซื้อหลอดเตาก็จีกูหายดอกกูหายเตียก็ปนชายกูเนี่ยเทียกูจีละเจมากูทะเลหายดองก็จีหายเตียจะเหลือเจเทียจีเจรอก็หายเตียกูตื่นยันจอกก็จีเป้าว่าจ่าละเจกะเลียลิสุเตียเจกูยังอิชิมุนทองก็จีย่อตัวติเจนะเจลูกชิหัดทองก็จีกูยังชิถะรองกะเลียละเทียยังสาหายเตียลิจ่าละอยู่ชิชอวันนั่งอยู่ชิอยู่แต่ชิกูหาจีเป้าตั้งมังยาตาลอหายเตียเดอไปเจนังเที่ยงกูจีแล้วเจนังยังมัวแต่มังได้จีของกูจีเนี่ยก็จีปุ๊กชิตามาตัวยังวิยาเตียยันดูพอทงเดไอเป้จ้วงสั่งแล้วยาเตียเป้เจนังเดอมือยัวตองกูจีจีแล้วอีทุพ่อเจเจ้าหลอดซอจะจีป้อให้เตียช่างก็วังก็นั่งลิจ่าเจก็จะชิชิเจแต่ยาตาจอเจวัวเจเนี่ยนั่นแหละตุพ่อเดจะจีนอชั่วตัวแล้วนะเจทะลุชิหัวแล้วตุพ่อเดนอชั่วตัวเจก็จีจีแล้วกูต้องมือหายเจชี้หายเจยกเกาะเนี่ยนอว่าเทงอีต่อหูแต่ชีเป้เจนั่งแล้วเป้จ้วงสั่งเดาจะจีกัดเทเจแล้วจะชี้ว่าเปล่าชี้ว่าเปล่าจองเก่าเนาะนะเจลูกชี้หัวถงก็จีอือชี้ถ่ายเนาะเจกูยังชี้เปล่าจอเตะตั้งมั่งเนาะเจกูยังมือตาจ้าตาจอฮังก็จีเนี่ยเท่งก็จีจีแล้วเรายังชี้หายลิจ่าดอกกูแต่ชี้ยันลินเดิ้งก็จีมาก็จีเนี่ยยังหันก็จีตาจ้าตาจอให้เตะจีปุ๊บถักกูแต่ฉันก็จีอือเจอโอลิไฮอือยังชื่อที่ยังว่าเก็บปวดหัวอือยังยูตื่นตลอดมูเลเจอือชื่อจอจีเต่าเชเจก็จีกูหันเชนชายให้เตี๋ยใจเพื่อกูเป้าให้เตียงก็จีเนี่ยเราจีปุ้ยชื่อถ้าเจกูหันจีมูนก็จีเลยเทียจีก็จีหันยันยอกูเทียนะเจก็จียังจีกักเฮียดกูลีโลเตะหัวกูมุดซอกุนเชียจงกูลิงก็จีเนี่ยนัวเชียเทกุนเชียจงกูลิงก็จีฉีฉีเกอกูหันจงกูจีให้เตี๋ยโอลิจ่าเจจงกูลิก็ฉีฉีพอเทียเทียมาตีจอเตียงก็จีเนี่ยมันก็จีเจแต่ฉันก็จีกูจีกักเฮดกูก็จีกูเฮเตียจีโมดัชชีซื้อ
ยลูชิเหอทองก็จีกูชิถาชิถาเราตลูชิเหอเจทองนองก็จีเนี่ยฮ่าฮ่าฮ่าหายก็จีละหายชิตองก็จีเดี๋ยวเมื่ออีจาวนะเมื่ออีจาวเจงก็จีเนี่ยจะจะได้เต่าเกตตัวหายตัวกูเนี่ยนะเจงก็จีเนี่ยจะจะได้ตัวหายตัวกูเนี่ยหายเตี้ยกับกูเนี่ยหายกูยังก็จีเนี่ยแล้วยังหายก็จีก็เลยละก็จีก็จีกัดถากูแต่ชิมากูพังมูตาจ้าตาจ้าเจงก็จีที่ได้จีบอวัจจะเทียบพังถากูไอ้กอกูเนี่ยแล้วหายกูไอ้จีบูเนี่ยนอกอกูหมดทางก็จีละเสืออยู่ชิถ่ายงบริจาลองก็จีเนี่ยแล้วยังจีบูชิอยู่อ่ะไอ้กอกูจูเคียจีช่อมูอีจงสีละกูเนี่ยที่ได้หายตรงก็จีเนี่ยหายเตียวลินเดอร์เจียเนี่ยนอกูเนี่ยมาได้หายกูยลินเดอร์หุ่นเดอร์กูเป็นดัตเต้ลอดซ้อเจกูเนี่ยจะหายตัวกูหายเตียไม่ตู้ก็เนี่ยน้องก็จีเนี่ยตัวหายตัวกูหายเตียก็ช่อมูถัดทางก็จีเลยนอยังก็จีเนี่ยเลยยังจีปอยงในชีถ่ายยังจีปอยงในชีอยู่อ่ะยังก็จีเนี่ยยังเจ๋งก็จีเคิงก็เลยได้ชิมาเนี่ยนอก็พังหมู่เจ๋งก็จีที่ได้พังทอกันย่อยังก็จีเนี่ยตัวยังหายเคล็ดตรงก็จีตัวจอก็หายตัวก็ได้ชิมาเสียงก็จีหายละจีหายไอ้ก็พังหมู่ตาจ้าตาจ้าไอ้ก็หายตัวก็ไอ้ก็ช่อมหมู่ละนอกูที่ได้หายตัวกูเนี่ยหายเดียวยังก็จีเนี่ยตัวหายลินเดอร์ได้กูเนี่ยเตียงก็จีเนี่ยหายลินเดอร์ฮะไอ้กะเหลียบปวดเชื่อมาไม่ตัวเนี่ยนอหลงก็ฉุดเจ้าจ้องไอ้ยอดเตี๋ยแล้วเขาจีเนี่ยอยู่หล่อช่อมูละกูเนี่ยกูหายลินเดอร์ตัวกูเจกูกูจีบเป้าเต้เลยจ่าตัวกูเนี่ยกูกูหายตัวกูเนี่ยเตี๋ยเออโอลินเดอร์แต่ชีถ่อมน้อยเจโอลิหายแล้วกูหลานลังลูลินเดอร์ตัวกูเนี่ยแต่ชีมากูรู้เชื่อเจมอนจิตซีสาเตี๋ยอ้าวใจกูตุ้งชีรู้ลูลินนอไอ้จังก็จีเนี่ยแล้วจะเขาหายลินเดอร์เทียไอ้ยูโอลิจ่าเจรู้เชื่อเหอเท่าเจโอ้จังก็จีเท่าเหลือเทียเจจีบอกก้าวใจจะเงียเกดก็หมดทางก็จีด้วยลูกชิ้นเหอทองก็จีอือชิชิถาเนาะมันยอดถอยซองอ้อผาเป้อ้อผาปล้องเด้อเนาะเดี๋ยวจะนั่งยิ้มชิชิถาเขาเจละถอยสุดทางก็จีอือสุดชิถาเรายิ่งถาเขาเจแต่สิลูกชิ้นเหอเนาะจะโอ้ป่อให้ที่ยิ้มชิถาเขาเจเจียงก็จีเนี่ยเที่ยงก็จีจีเลยป่อเจเลยว่าเจอือที่ยอดจื้อเดี๋ยวทองเนาะกูที่ไปถางก็จีเนาะเขาเจเนาะต้องขอที่ลูกชิ้นเหอเนาะมันยิ่งจังมวยจะนั่งอ๋อเลยถัดถานเนาะเขาเจเทียเจ้ากูที่มุ่งทานเด็กเขาเจเจงก็จีก็เด็กกูให้เตียชายโยริจาเรียกเขากูเนี่ยเที่ยกูจีเลยชิบุชิถาเรียกเอโยริจากูที่ก็ดองก็จีให้เตียงก็จีกูรู้ก็ทำบอกลินนอไอ้กูโยจ่าจอเต้าก็เชไอ้ยากุนจอป้อให้เตียก็เนี่ยเที่ยก็จีเลยชิบอยองชิถาเจเจอชอชิถาเปิดทงจอแต่ชินหูน้อยกูตื้อจอชิเต้าก็เชเลยเอโยริจากูจีกูก็งก็จีกูหายเด็กกูให้เตียก็เรียกปวดเชอสหายเตียก็จีเนี่ยเท่งก็จีจีแล้วจีปอยงอชิถาล่ะก็อึกาชิชิถาอึแล้วจีปู้ชิยัวล่ะยาเตียกูยังลุงก็จีเทียเทียอึชิยัวนะนะกูทะเลหายดงก็จีหายเตียโอลินเดอร์จัวยาหายเตียก็กะหลอนทอกกูโอลุนนั่งไอจ่าหายเตียก็เนี่ยเท่งก็จีเลยเจ๋บริจาล่ะจัวยาหายเตียอึชิลู้ซึเจ๋เนี่ยนะกูยังยงเชียล่ะยาเตียก็ยังกะหลอนทอกกูโอลุนนั่งเทียริจาล่ะอึจีซ้ำลงจาล่ะหายอึยาจัวกับชิตอลูกชิ้นเหรอน้องก็จีกูหายตัวกูหายเตียก็จะได้จ่าล่ะถ้าก็ชอบจอกูเช่เออตุ้ยชิ้นถ้าเราชอบจีนอนละยังจะกูเนี่ยถ้ากูจีเลยย้อนหายได้จ่าล่ะก็เลียจอเนี่ยน้องเออกะจีชิ้นถ้ามูไอ้ลูกชิ้นเหรอก็กูเนี่ยถ้ากูจีเลยจีจะก้าเลยเจอเออมันเลยชิ้นอยู่อ่ะกูที่เลยหายตัวก็จีหายเตียยันเดาเจยันจงหายเตียจีชอบถ้าเลยตัวน่ะยันจงหายเตียกูยังลูกก็ซื้อจะหายเตียมอตุ้ยจีบอกกูตัวล่ะจิตเจ้าถลนเจ้าเขากูจิตตัวเจวิยาคุณชายจับเพื่อนก็เนี่ยเท่าก็จิเลป้อเจ้ากูเที่ยจิตตัวซื้อไอ้ที่จะกูยกตัวอีหมอเจ้าเอาไปหมอกูมาเลยจะก้าตัวดัวไอ้ก็จิจงถ่ายอีต้องมองนะกูจิกูหายตัวกูหายเตียวลินเดอร์ก็ยาเด็กกูยกถ่ายมองซื้อเจ้ากูยังถ่ายเดี๋ยวเราละก็ยังอีจืดป้อหายเตียกูยังจิตถ่ายต้องมองวิยากูลูกก็ซื้อยาลินเดอร์ก็จิกูจะก้าชิถ่ายชิงก้าเสียเจ้าลูกเสียหันเท่าเจ้ากูเงียบหมดทางก็จิเนี่ยขอเจ้าแล้วเจ้ากูจะได้ก้ามุทัดถาตัวลูกชิ้นเหอเจ้าโอ้ลูกชิ้นเหอเนาะเจียงกูจีเนี่ยเท่งกูจีจีงก็เป้าเกะเตียกูจีอือจีโตชิจอดเช่ช่วยย่าเตียอือจีชิถาเนี่ยเนาะเขาเจ๋อเลยซื้อกูยังจังเนี่ยมอแล้วย่าเตียยังจังตัวมุนเนี่ยเนาะถาเขาเจ๋อทองกูจีเจียงกูจีเนี่ยชิเชียโลเจ้าจะก้าตัวหายเขตัวกูเนี่ยเท่งกูจีหายเตียเนี่ยเนาะว่าจีพุทธาเลยก่อนเนี่ยเนาะว่ากูเนี่ยหายตัวกูเอ้ยกูเนี่ยหายลิจ่าเลยเอ้ยจะกูเพิ่งจะมุดถ่าเนี่ยเนาะเงือตุนแสงก็จีนเด้อเงือยู่ตัวเจอเงือจีสากับเราหมดตัวเราไปเจ็บห้องเตะ
ยังเป่าเดี๋ยวไปเจนี่มองเลยเจนี่มองตัวนั่งเจนี่มองเชฟเพลี่เฮียไอจีพูดถ่าเลยก็จะได้ไฮกับเต้านะเนาะย่าเตียนเนี่ยนอว่าจีไฮกูไอจังเจี๊ยกูหมุนเต้าเท่เจี๊ยเพี้ยเจี๊ยกูชาด่าติแล้วเจี๊ยแล้วก็จีช้อเนี่ยนอตุเชียยี่ตัวไฮหนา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 ดอกกูเหนียวแล้วเจี๊ยกูเหนียวทะเลจักรไฮดอกกูเตียนมินเซอร์มีก็กะเลียปวดเชอร์เราจีปวดรองถ่าเจี๊ยปวดเชอร์กูทะเลหายดอกกูเหนียวไฮเตียยาตั้งมั่งยาที่จ่าเตียไอ้เป็ดเชิดตัวยังเนาะว่าเจ้าว่าจอยเนี่ยเนาะเนี่ยลีนอกูตุ้ยชิดเอาปอไอ้เดียเป็ดเจนนั่งหัวได้ชิดเฉาละไอ้ว่าจ่าเรายมูเนี่ยเนาะซื้อจะเกลือตามบอกลีนอกูเนี่ยทะเลเปียกแค่ดอกกูรีบตากูถ่าท้องเดอกูเนี่ยกูไอ้เดียกูเนี่ยกูจีเป้าจงเทียได้ชิมาเจอเลยกูเนี่ยยอดตองมาขอตั้งมั่งเจวียอดไอ้เดียเป็ดเจนนั่งเลยไอ้เดียเป็ดจ้วสังเนาะมูยัวตองเนี่ยเนาะกูจีเนี่ยเนาะจีเราอีทุกเป้าเราเจจีลู่เจชิชิเจชิชิจิเจลตุพ่อนเดจจีนีนอชัวตัวละยี่ถงเดลี่ก็เทงกีต้าเฮาได้ชิมาเหรอว่าจะเขาจีเทจชิวเปล่าชิวเปล่าเจนี่หนุ่มเนี่ยนอเจเสด็จที่ชินซูตาลีนอเจเสด็จยังเนาะว่าเจว่ารอเนี่ยว่าเนี่ยนอเนี่ยเฮาได้ชิมานี่นอเตตุเต็งใส่เจจีนีถงมดตรงเปล่าเดลอเจเนี่ยยังจะจ่าเนี่ยยังจีเต้าชิยัวลีเป็นเช่นหนุ่มนองก็จีอือชิทะเจก็จีเนี่ยเทงก็จีจีเลยที่จีปูชิทะไอ้กะเหลียปวดเชอร์ยังเป้าให้เตียถ้าเราอยากจิตตายก็กูไอ้เชียน่ะนะกูทะเลหายดอกกูเนี่ยให้เตียไอ้โยลิจางก็จีตุชิจอดเชจิตตายตุชิถ้ารองลุลินอละอีจื้อเพื่อเท่ากูเนี่ยนอนล้อตัวมูกูตุชิเนี่ยอีตุหลงก็ตุเกียไอ้จวนเนี่ยก็จีอีลังซื้อหอนยันลินดอกก็จีหลังก็จียังให้เตียก็จีลูกกูซื้อไอ้เจริจารอทอกกูเนี่ยเทียเนี่ยนอกูจีละจีชอบซื้อจะเกลือเทียทอกก็จีเนี่ยเทียก็จีจีละชอบซื้อจะเกลือกูเนี่ยกูหายดอกกูหายเตี้ยไม่ตู้ย้อนลินเดอร์ก็จีเป้มาชิมตั้งมั่งนะแต่ก็มึงอยู่ว่าแค่รอยังชูริจาก็ให้เตี้ยชกเขาตื่นหลอกเขาคอนเดาซื้ออย่าตานันเดย์จะตื่นเท่าละยังเหลือจีเจ้าเชียเหลืออยู่อยู่บ่อุ้มบ่อนอนหลอกเก้อก็จีเป้มาลีคอมาลีม้วนเนี่ยเนี่ยนอนหมูตาหมูเทซื้อถ้าชิเขาจังจังมาใจเพี้ยเจแล้วจีปุ้นได้ชิอยู่ว่าซื้อเจ้ากูทะเลหายดอกกูเนี่ยเท่ากูจีหายเตี้ยจะริจาลอซีย้อนลินดังก็จีเนี่ยเท่งก็จีจีละเราโยจื้อบอกลิจาละจอยากูเนี่ยเท่ากูจริงก็ปล่อยจงให้เตี้ยเจ้ากูอยู่ว่าจะลิจาละกูโยโยก็เต่าซื้อเจ้ากูเนี่ยกูหายดอกกูหายเตี้ยไม่ตู้ย่าเตี้ยลิจาละอยู่เชจีเต่าเลยเจเต้นนอจะจีอยากปล่อยดูเต้นนอยากปล่อยเด้อซื้อขอให้เตี้ยละตู่เผาตัวแต่มายังตัวเมื่อเตี้ยละมาแต่ชิคอนดาวหนึ่งมือหนึ่งตั้งมั่งพ้นดันได้ซื้อแต่ชินนอเนี่ยยังไม่ตู้มีหยดพอต่อการเนี่ยที่จีเป้าเต้นมั่งนอเอ็นเนี่ยเขาชินเนไอเนี่ยนอเป้เตลอมาลิฮอชิตาเตโยญาโยมอเชฮอซือเจกูเนี่ยยังป้อให้เตียกูมาให้อีตุนังไว้อีจึยังมันจิไฮลูเชเจอเทียจิตาลินตะลอกูยังจิย่อยเตียอีตุนังให้ฮอยอดดาเนี่ยนูออนไลน์ออลังตออูตองนอกูยังให้อีตุนังจิเจียให้อีตุนังลงเนี่ยลงจิลูกูเนี่ยกูจิฮาลิจากูยังออลินเตอร์เจกูเนี่ยแท้กูจิงก็ยังป้อเตอเทป้อเตอให้เตียกูยังเหี่ยตุหลงกอนอหังละละยาเตียกูยังเชจิตาวนึงละเจ้าให้เตี๋ยเราตื้อซื้อเหรอไอ้ย่าเตี๋ยกูเนี่ยเท่ากูจริงก็จังซื้อกูเท่เจนเชกูยังเคยตัวเจ้ากูเนี่ยเท่ากูจริงก็เท่าที่จีซื้อกูเองก็เท่าที่ให้กำลังใจดอกกูเลยย่าเตี๋ยเป็นมองให้เตี๋ยก็เท่าที่เชื่อได้เชื่อดอกกูให้เตี๋ยเสร็จแล้วเนี่ยเราจีจีปอยงหล่อเตี๋ยตั้งมั่งนอนตื้อเชียร์อื้อวัวเตี๋ยตั้งมั่งนอนหนึ่งโมงหนึ่งตัวตื้อเท่าโมละไอ้ย่ากูยังหาเชื่อจีเตี๋ยเทยาลินดากูทะเลหายดอกกูเนี่ยแท้กูจริงก็หัดเดียยาลินดาเจหนึ่งเนี่ยแท้หนึ่งจริงกันรู้กูท้องหงละใจเพลียเจกูหัดจักรหมูเจหล่อจ่อปอหัดเดกูหมูเจแล้วยังหัดเดียกูจังหมูเท็จเจแล้วโอ้กูเช็ดด่าเจจีปอหัดเดียชาวเลยโอ้เลยจ่าดอกกูเท็จเจเจมั่วชี้หาไอ้กูตองจีก็จีเจกูมาหันก็จีจอรงใจยองเจกูหมดจ้องก็จีลอยอยู่ละซื้อกูเนี่ยแท้กูจริงก็กูหัดเดียจูเลยจ่ายาหัดเดียก็ทำมีหนูเขาชี้เช็ดจีเต่าละหล่อก็การชี้ชี้อยู่ไอ้ปล้องดูเจจะชี้ย่อให้เตี๋ยตัวอีตุนังพอนดอนจัวแต่ตั้งมั่งเถอะเจย่าอย่าตานดันเดซื้อแต่จะยังอยู่จูริจานะนะเจกูตื้อจะจงเสียให้เตี๋ยยันลินเถอะเจแต่จะริจาหลังก็จีอย่างจุดเตาอุลุนังอเกซื้อเจลูชี้หันทอกูที่เนี่ยมุ่งจีก็จีเจกูที่หันตรงก็จีให้เตี๋ยก็บ้าก็ตุกขังเนาะลิเซียเจกูตัวเจ้าก็ลอยอยู่เจงก็จีหลังก็จียังเชนชัยจะอุชิปละเจงก็จีหันตัวกูให้เตี๋ยอุลินเถอะเจตปลอลิเซียเจกูที่ไปจ้องกูจีหล่อนะกูจีไปยังเนาะว่าเจว่าจอซื้อเจกูยังตั้งกูจีรองเจงกูจีตัดตัวเจกูที่มึงกูจีเจ้าหล่ออยู่อ่ะเจ
เจ้าลูกชิเหากูจ้าเคียงกูจีลอยอยู่ว่าเจ้าเป็นมองมาหรือใกล้ตันทอเจ้าจู่ต้องเทียนนั่งมูชาซอเลยเดียวมูฟีซอนายะเจ้าท่านอ๋อแล้วเจอเนี่ยน้ออ๋อต้องนั่งมูฟีซอเลยมูชาซอโดเนี่ยแต่เที่ยวจีเลี้ยงกูจีเนี่ยเที่ยงกูจีจีเจ้าลูกชิเหาว่ามูซอเจ้าแล้วที่จีป้อให้เที่ยงกูจีที่เขียนลอยกูเลยนะนะแล้วจังสายเจ้าเที่ยวเชิงกูจีมูปืนเราจ้าเลยซื้อวิดีโอคอเจ้าลูกชิเหาได้มากูจีที่มูปืนเลยจึงก็จีมาเลยหันเงียเกะตัวตัวมูเนี่ยนอนทักกูหลอมมูละซื้อเจริญตัวจีเป้าเนอะเจริญสาวของก็จีปืนต่อซาเจโอมูชัวเจวจ่าจีป้องก็จีเลยเทียเจให้ตีให้ลอยอยู่กูเนอะจึงก็จีเนี่ยเที่ยงก็จีจิงเกิดเจวันตู่เลียเต้นจัวตัดชินเต๋อเจยังจีใจลุซอเลยจึงเกิดจีเทียกูรอจังเจเป็นยังเจวรอทุกเจจีเรียนจานได้ตัวติดเจโลเจตัวซอเจลุชิเหอนอมังก็จีอึจาโยงเสียเตอชิโตละเจอจังยอดอฮอซาเจถอนอเจก็จีเนี่ยเทงก็จีจิงก็จีตัวซอเจจีตัวอหังลิหังก็จีจองก็จีลอมูซึเจกูเนี่ยกูซีเตกึเตติชะดอทายจิงก็จีเนี่ยยังทอกึลาโชลีเนี่ยนอลาออซึนดายังจีปอติยอนังลิลังตือลอเจจะกึนดอมผองโตซึเจโอถอนตอทอเปลังเจตูตือลอตูกุญชัยเนี่ยนอมากรือเทเจจิก้าเรามุทันกูจีเนี่ยเทโลจิงกูจีเนี่ยเรามุจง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 ลุงเนี่ยขอจงเจจีริมุจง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 เจจีริปลาเปลยังจีเรียกจงตัวเราชาวจ่าเอาอุจิขอเทเจจีริปลาเปลเจกูจีเนี่ยจีริงการพอเราซ้อนตัวเขาซาเจกูจีอึจิโป้จ่าจีอึจังสิเขินโดนเตอร์วิ่งเดี๋ยวขอลุ้นเสียหน่อยเจยังน้องอุวิโอฟงโดจีอึจิโป้จ่าตื่นเลยจีอึยังสิเขินเตอร์จ่าอึสิปลาแต่สิถ้าตุ้งเจเลี้ยต้องปลาเปล่าเถอะเองก็จีเนียงกำพลอหลอดเจ้าหัวน้อยเจโอจีป้าวจ่าโลจึงก็จีเนียจีรีหลอดสะอ๊อกปืดตรงก็จีเจจีรีมึงก็จีลวดเทมูโลจีลูกเสือหัวน้อยกูตุ้งก็จีหลอดตู้จีโตเต้นเนี่ยเต้นจีชาเดอฉังหลอดฉังจีโตลังทึ่งสายเจเจทอกปืดโตซื้อเจเต้นเนี่ยเต้นจีเต้นกูเต้นที่ชาเดอให้เพ่ให้จงตาตรงก็จีเนียงก็จีจีหลอดก็จีเนียยังให้เตียเนี่ยน้อลีจ่าหลอดเจ้ากับมุซาเจซื้อตัวลังก็จีเนียมาจะมูปะยังจีปู้ยัวลินดาอย่ายัวตัวเจสุตัวตรงก็จีเหนียงก็จีจีปะจีสุเจเจ้าละหมดตัวน้อยเจนี่นั่งเชฟเพลีเหี้ยเช่นเพตัวนั่งลีเป้เจนั่งเนาะอย่างนั้นตัวอีตัวซื้อเสาทองหุ่นละไอเจ้าจ้องกระตุนใส่นั่นละหมดจีละหมดตัวสีเทียจุลียูนี่ยัวเจ้าละตัวอะไรเนี่ยนอยัวตัวรอก็ยูตองก็มาปังก็จะหมดตัวติงก็เจมองเลยยังคือมองก็เชียเจจีดีมัวจอมูโลเจถงนอเจโอ้กูจีโป้จ่าเจกูจีดีกัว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 เจเต้นเนี่ยเต้นสีหัดเดียกะเลียไม่ตุกเก้าเนี่ยเนื้อจีฮอกว่าบอลลินเดาเหลือรอกะเลียจอเจียหนึ่งมูเนื้อเจตื้อเจ้าหลอมมูหรือใกล้ตาลีนอเหลือเจเจมาลีฮอตั้งโตจะคือจัดตีเอมาลีฮอมูชิตาเชอุลิจ่าจะรีเป็นมองมาย่อหัดเดียวตื้อเจ้าหลอมหรือใกล้ตาลีนอเหลือเจมาลีจะก้ามูชิตาเอเยเหลือฮอกะหลอมาลีฮอมูเจ้าหลอมเจทลีทองแต่เจทลีตังจะกือตีก็จีเนี่ยเลยจอกือตีเทียทลีจอไปจะกือตีจะมุชิตาเคโตตีก็จีเนี่ยเท่งก็จีจีเลยเจนนะจะมุชิตาเจไปจอกือตีแสดงยังมูลานะยังมูลาให้เตียยาตันดันเดมายังมัวมินจีวาลูลินเดาแต่ชีวิตยาติยันดันเดซื้อเอเตต้องมังเดาเอื้อทุ่มหยดตุจีป้อตุเชื้ออุจีเอลิจาร์ก็จะจะเกิดได้เชื้อชีอยู่เอ็นเดอร์เนี่ยน้อว่าเต้ต้องมั่งเต้ลูนเดอร์เจเอาจิตเจ้าเชี่ยขอตื่นหล่อตัวอย่างคอนะนะแต่ฉีลูกชิเหอน้อเจก็จีเนี่ยเจว่าหางเทียนเทียนก็จีจีเจกู้จีหายจ่าเทต้าฉันก็จีเนี่ยเจยังหายเตียเนี่ยน้อว่าจีหายได้จีลินท่าแต่ฉีน้อเจยังหายเตียกุญจงก็จีทองของหล่อเจกูตัวหล่อก่อกูเนี่ยกูจีแล้วก็จีเนี่ยน้อว่าป่ากูมูซึเนี่ยป่าเนี่ยตูซึอ๋อยาหายเตียงก็จีหันยากูท้องหันหลังก็จีจ่อจีเตาเชหลังก็จีตัวละก็จีเหนียงก็จีจีมันจะหมดฝอกเกลื่อนซาไอ้ที่เรียกปอกก้ามกัวปอกก้ามเนียอ๋อยาอยู่เจ้าอือเราชี้อยู่ไอ้เจ้าหายตุ้งท้อหายเตียจีมันจะหกเกจีมันนัวอยู่จัดจีลินดาโอ้เสด็จชี้หายอีมองกูลินดาจวดท้อกูท้อตัวอย่างตาเนียบอุ้มบอนอละก็จีเหนียจีกาลินดาแต่กูเตตี้เสด็จกูหายเตียโอ้ยหายบอนอละเจกาเลียตอนเด็กน้อจีเป้าหายเตียชอบจังชัวไปเจอตูไม่ตู้ไม่หนัวว่าจังอยู่ชี้เหนียจังอยู่ตรงลิอื้อน้อมาก็ช่องเกะก่อนน้อมาเนี่ยน้อจีหายก็ตู้กุนใส่
มาชอนี่ยชิงไกหนึ่งนู้ตือเจเนี่ยนอลิจาลอก็เจียอุชิยวนนะเอเตนอติชิฮับลอยันตุยกะชงเกก่อซื้อเจก็เสดมัวชิยะตองเอเตกือเตตี้เสดปอจงตาจีไฮเปจะกือจอตี้ละยองก็จีเนี่ยละจะกือจอตี้จอเนี่ยจะจีปอจงตาก็เจียอุชิยวแต่สิลุชิเหนอจิงก็จีเนี่ยจีไฮเตจิตโตลินตาอย่าจั่วกอลองก็จีอยู่ละมูยัวกูซื้อเจก่อก็จีเนี่ยนอมงก็จีเนี่ยตัวเกียไอ้จะมัวฟอลเคไว้ลุนซาไอ้กังก็จีเนี่ยจีช่องหนอเลยไอ้อือยัวชี้ยัวลีจาเราอือมาลีชี้ยัวมาอย่าหาเตียงก็จีตัวจีตองก็จีเนี่ยไอ้จะมัวฟอลเคไว้ลุนซาเจเนี่ยนะยังก็จีเนี่ยจังมัวจ่อเชียร์ย่อเจยังจีปู้ชี้ยัวลินดานะนะโอ้เสด็จหายจีตองก็จีเนี่ยโลวิโตคอให้เตียก็จีเนี่ยยังหายเตียเนี่ยเสด็จหายบ่เนี่ยแต่สิเหลือนู้จะมุนเตายังเชียร์มอเนี่ยเชียร์ยังมอกูเชียร์ซื้อหนูตัวเกลือลอยยังจีฉันเนี่ยกลัวยังกูกลัวซื้อกูจีกัดจะจีกัดเส้นตายังเนี่ยลังถือปอจงเจมูยวันเนี่ยตู่ซื้อพันยอดลินตากูตัวเม่งก็จีนะเจจื้อตุนทองตาจีปู้ยวันลินตายังหนูถือว่ากูตัวเหล่าเจก็ย้อนยวนกันมาอยู่อ่ะพันยอดเตี้ยกูจะวันนั่งย้อนเจหาลู่ตันทอให้เตี้ยจีมันหนูว่าจะปุ่งกับชียวันลินตาโจถนัดจะกูจะตีหายจีเต้าเจเสด็จที่ให้เตี้ยยลินตาเจกะเลียปวดเชอร์ยังก็จีเนี่ยฮักวันบอกลินตาเหล่าเจก็กูอิชยาไอ้เชลจอนชายตัวจังช่วยเจ้าจ้องไอ้เชกูหันเหนียตัวตื่นแล้วก็กระชิมุท่าแล้วมาเลยฮอกกัวโตเป้แล้วยาเตี๋ยมาหม้อตัวกูหันยาลินดังกูจีจะยิงป้อให้เตี๋ยจะอุชิท่าแล้วจีเต้าเลยฮอเจอฮอเนี่ยนอว่าตะกัดชิทูแล้วตัวจังยิงชิมุจะหกเกลือจะก็อุชิจอดเช่ไอ้ชิท่าตาลินอเจก็จู่ไอ้ชอชิพัวพันแล้วยาเตี๋ยชอหมูเนี่ยนอชินจินสีแล้วเจลุชิเหรอนอเจลจะได้สอนลูให้เตี๋ยก็ยิงจะได้ใช้เหนียตัวยากูเนี่ยเท่ากูจีเลยฮะใช้กูจีรองกูฮะน่าชดตัวเลยล่ะกูจีเนี่ยกูจีจีเลยยังจีนดอลาเป้าเราขอตียังมอถาตาเลยอ่ะย่อให้เตียงกูจีเนี่ยกูจีจีเลยฮะใช้กูจีจีรองกูจีฮะหมดที่เตน่าชดตัวล่ะขอนอยังกูจีเนี่ยเท่ากูจีจีเลยลิตั้งมั่งเลยจีหายจ่อเป้นะนะเจลูเพลูจงเลยยังไม่ชิดถาตาเจเป้ที่ลิตรก้าหล่อเจนะเจทอเป้ตรก้าหล่อเจเจกูเนี่ยเท่ากูจีเลยที่ลิให้เตียกะเลียปวดเชอยาเตียงกูจีเนี่ยเทียงกูจีจีแล้วฮะวอมบอกลินนอเลยเจกะเลียไอ้กอกูอิเชียจีช่อเนี่ยนอจากข้าหมูพัวพันกูจีแล้วยาเตียช่อหมูเนี่ยนอนจีกูจีจีแล้วใจเพจจีแล้วฮะวอเพจตัวกูใจเพจจีแล้วฮะซุนซูกูเจแล้วฮะหลานเนี่ยนอเมื่อกูตัวปอเชกูที่ลีหายตัวกูเนี่ยเทียงกูจีเทียงกูจะกูจะตีให้เตียโอลินเดอร์ไอ้ยาเตียงกูจีเนี่ยเทียงกูจีจีแล้วฮะวอมบอกลินเดอร์ละรอกูมาลีอุอิเชียยังกูยังลังลูลินเดอร์โตเตเนี่ยเตจีเตกือเตตีเตชิมันย้อนกูจีชับปล่อยวิดคอเตอิชินั่งหอกูลุนั่งยังจีเต้าถ่ายอิตุหลงกูไออยู่รอดรอดตัวหมูเจจิลินทองกูจีวเกเจจิลิถังกูจีซื้อไอจานหุ่นนอยเจจิจงลินนอเทียอยู่ว่าจาวนั่งไอลูกชิเหรอนอเจหายรอดลูตันทอหายเตียยังจีปอกก้าวนั่งตันทอยังสาดีให้จงลินนอซื้อเจนเชสุดตัวไอเทลิจินยันยองกูจีแต่สิลูกชิเหรอทบลันเดอร์จินเดซื้อเจงกูจีเนี่ยเที่ยงกูจีจีเลยเป้าให้เตี้ยไปยังย้อนวัวเจวัวจอนอซื้อเจเสร็จแล้วยอดจีปู้ชิอยู่ว่าหล่อใจเพลือชิเจจีเต้าเจอือหล่าหอชิพามุนอชวดตัวเจงกูจีเนี่ยเที่ยงกูจีจีเลยจีนี้มึงกูจีซาเคตุมุนจอเนี่ยน้องกูจีเลยตัวเนี่ยตายเลยย้อนตัวปนจันทงแต่เป็ดตัวปนจันลุ่นทงดำมาจังเดหังเนอเจเลยจีนี้มึงเนี่ยซาตุมุนจอเลยตัวเนี่ยตายเลยย้อนจะยังจีปู้กูเป้ายังจีปู้นั่งเป้าเลยนะโอ้เจลิจิปองกูจีสิโลเจลุชิเหินทอเจโอลิแฮนดากูนองลังตือละจีมอลังตือเป้าลินดาเจจิลิชงกูจีจิลิปล้อหลงเดียเต้นอมูลิละโอ้จิปองว่าจามุซาเกตือสาขอตือละจิปองกูจิลินดานองกูจีเต้พงยือเต้วิ่งเจ้าละละเดี๋ยวจิปองลิเทียของกูจีมุขอตือลิละเจจงดูยูมูยาชอติละเจลอยังจิปองกูจิลินดาเจ้ากุญแจกูจีตาจ้าตาจ้ากูยังสายเตียนยอดทองเหล่าเจ้าวิเศษตัวแต่สิกูรู้เชื่อหาจีกาลีกูหาจีเป้าให้ถึงกูจีมุนยอดตัวขอตื้อเทียดวดตื้อเลยกูสันเทียกับปองกูจีไอหายหลอดตรงกูจีให้เตียนกูจีเตียนนั่งนอนกูจีเต้าก็เจ้ากูวิเศษตัวไอยังหมดดวงฟ้าหรือเตียอึมาลีตะก้าหลอดชิ้นเทียดัวหลอดจีปองกูจีลีเจ้าโอ้กูรู้เชื่อหาจีกาลีเทียโลเจ้ากูจะสายเตียนลีจะเราปวดเชอยูจู่ต่อก่อนน้องกูจีรู้มองจอยังอยู่จู่จียังกูจีตัวยังกูจีตัวมาเต้นทั้งเจ้าจอนอเสด็จยังอยู่จู่เป้าอีทุจีเป้าเลยทุยังจู่เป้า
ยังก็จีเขียมุตัวเราอยากจะเขียมุตัวเขาตื่นละมาเราจอนนั่งยังจุนเทียแต่สิเราตื่นจีควรเจริญเรายังย้อนเราตู่ยืดยังนี่นะซึ่งหมายยังจะจุยังก็จีเนี่ยที่เขาจีจริงกับมั่งยังก็จีใจตัวเขาตื่นละซึ่งจะได้จ่าเรากูเช่นเดียก่อนน้องก็จีรู้มองเช่นก็จีย้อนเขาตื่นเช่นก็จีเขาปวดจอกูลิจ่าจอจนจอนก็จีวันนี้ให้มันตู่เจี๊ยตู่ไก่ทุนจอกว่าเรื่องหน้าตาลีโย่ว่าจะลูกชิ้นเท่าละจู่จู่น้องเล่นตื่นละจู่มันเล่นตื่นเบาลินท่าวิดอคอเดียลูกชิ้นเหวังก็จีเนี่ยที่ก็จีจริงกับมันก็จีจ่อตัวมูเท่าละตัวเนี่ยแต่ย้อนตัวป้อดันทงได้จึงก็ยังเนี่ยจ่อตัวมูซื่อเจแล้วเจนทั้งเขียนตาลองก็ยังจีบู้เบาลินนะจับที่จะมีอย่างหักเคลียอยู่เทียหักเคลียตัวหรือตัวเทียหักชัวร์จีต่อจะจีจ้องก็จีตัวมูเท่าละย้อนจึงก็จีตัวมูย้อนตัวอีลูส่งนะจึงก็จีตัวมูถ้าตัวหลงเท่าเจก็จีจีว่าอีเชี่ยมวยสีนะจะต่อการถอยลุ่ยส่งต่อเจวันนี้หายอยู่ที่หัวต่อยเสียเลยเถอะยันย้อนเจวัดจ่ามาลีหัวปอแล้วตัวช่องนะไอ้ที่ยังก็จีวัดเสียตัวช่องจะถอยลุ่ยเสียหัวตัวช่องต่อเจมาลีไม่ชินงเจมาป้อไอ้ที่ยังลุ่ยเสียหัวถอยก็จีเปิดแล้วเจยังก็จีเนี่ยที่ก็จีสีแล้วเมื่อเจ้ามุนเท่าเลยตัวเนี่ยแต่ย้อนตัวปนดันตรงเลยจะยังตัวเสียก็แต่สิจีปอกก้าวจ่าเลยเจกูสายเตียกะเลียปวดเชอหนึ่งตื้อหอมหมดถะเต่าล้วนเท่าระยะเตียนหนึ่งตื้อหอมหมุนบ้านหนึ่งลุ้นนั่งเลยเจท้อก็ล้วนลุ้นหนึ่งซื้อเจจิริถังก็จีมุยวัดจีท่านเถอะเจกุทริวิเชียให้เตียเตียนนอจะยศลุ้นก็จีบริจาลนุ่นนองก็จีตื้อหอมวิเชียหมู่ปิ้งก็จีลุ้นนั่งเลยเจนเชกุยาเต่าหมู่ปิ้งกุลุ้นนั่งเทียเจกุมากุยังใช้ตัวนั่งว่าจีเนียถ้าลงก็ได้สิมาเสียวจังก็จีอือจิริหอมหมู่ปิ้งจะเกิดลุ้นล่อตาบริ่นเถอะยังจะเตียงก็จีอือตู้ชินตู้ต่อยลู่ซ่งก็จีตู้มือยวดจีลินดาวเรากูตู้จีเต่าถาต่อยตู้หลงก็ขัดตื้อลีแต่สิต่อการนอถอบป้อเจจังให้เตียงก็จียังหมวนนั่งเหลือที่เตียลีนอเจกูที่ว่าอีเชิดตู้เชิดชอให้เตียกูจะเกศลู่เก่งก็งดงจงทำบริณอว่าจ่าหรือหอมหมดปังสื่อมือปีด้วยลู่นั่งลีนอละถอนตาอือตู้ให้เตียเจียหล่ออัลังเจียตัวหล่ออัลังตัวเอวจ่าหนูนอหรือหอมว่าต่อยเชียมือปีหนึ่งลู่นั่งละเกิดจะรอนเชนในยังจิตลูกกูหล่อในยังเนียนนอว่าต่อยเชนเด็กกูหล่อเจกเลียจอจะยอดลูกหนึ่งบทจ่าละวิเชียยังหนึ่งลูกอยู่เตี้ยจะเตี้ยหนึ่งเนียนเทียนหนึ่งจิตเลยเจ้าหนึ่งมุ่งใจลินเดอร์หล่อนี้จุนเทียอีซ่าเฮาเก๋โชยจันเดอร์ตัวอีทุนังตือกาตัวโตอยู่หล่อยาเตี้ยนี้จุนเทียอีซ่าเฮาเก๋ขัดตือเคลียกับเป้าให้เตี้ยหนึ่งยอดขัดตือโตอยู่ไอหนึ่งตือจิตเคลียอยู่เลียตอนยอจะดีปอนหนึ่งตัวช่องลินนอซื้อเกิดจะรอนเชนในยังจิตลูกอยู่หล่อเจกเลียยี่จีดีถงเดาลอยเจกุที่มาหาถัดถาหลวงก็ตื้อหลอดเตายาอ้อลูกส่งต่อการนอเจกุมาลีหาถัดเตากูป้อนเนียนอเจกุที่มาหาโยกูป้อนเนียนอเนอเจต่อการนอก็จีกูมวงก็จีลุ่นนั่งกูหมดต่อยตุ้ดจีแล้วยันดันทงเจอลีหายแล้วยันนั่งคือนอคือเฮาตะลาซื้อเจเลยยังมวยเงี้ยมวยเสียกูจีจงลีอยู่จอหัวย้อนไปต่อเชียหน่อยเนี่ยนู้นเรียกว่าเต้เนี่ยนู้นเนียนอกูนอลุ่มมองให้เตียงก็จีเทียงก็จีตุ้ดจีกับกูลุ่นนั่งจงเกอกูยังจีต่อหมดซอเขียนหนังก็ว่างก็เจแต่ฉันมากูหนอเต้นนั่งชิบเป้าแล้วถักเคลียอยู่ให้เตียก็จริงก็ยังอวดต่อรู้เจจะจงเทียนก็ยังมัวเชลล์เชเมตีสิยาลินเดอร์กูกุ้งท้องก็จีจงเสียขาวหนึ่งหมดต่อรู้นั่งจงละไอ้จะให้เตียเตียนน้อยต่อจีจะเกลือจงไอ้จีชิต่อละจอยก็หมดต่อทุนนั่งรู้ก็เทียหมดต่อรู้นั่งจงละซื้อเจกุ้งท้องก็จงเสียมั้งเยอลีชันเดนอเจกูยังกงตูเจนเจ้าเจลูจมัถะละสาวลีนอซื้อเอจะขอเธอยอถะเต้าจิมังจิชิจิชัวจิตเตลิก็มดตัวละหะยาลุจิเจ้ากูตูเจนเจ้าเจลูเทียมอเอทอเกนอทอฝงละลูจงเจ้าก็ตูวัดตีเลวกึนเดชันเดนอเอก็เทียเจนังจวนจิจะเกนักกันยาจงเป้มาลีหาชินชีดัว